모두가 부처님 오신 날의 의미를 찾고 부처님의 탄신을 축하하는 자리입니다. 사부대중께서는 질서를 지키셔서 여법한 식이 진행될 수 있도록 협조 부탁드리겠습니다. 잠시 후 법요식의 시작을 알리는 명종 오타가 있겠습니다. 명종 오타는 범종로에서 법주 스님께서 집전하시겠습니다. 지금부터 불기 1570년 부처님 오신 날 봉축 법요식을 청송주황산 대전사에서 봉행하겠습니다. 사부대중께서는 모두 자리에서 일어나 합장해 주시기 바랍니다. 이 세상 만물 가운데서 가장 아름답고 향기로운 꽃처럼 우리는 각각 다른 성품과 다른 모습을 지니고 있으나 거룩하신 부처님의 일불 제자로서 만행의 선덕을 이루어 불국정토에 아름다운 꽃을 피워서 장엄하게 하여지이다. 향, 차, 꽃, 과일, 쌀 6가지 공양물을 참된 마음으로 정성껏 올리는 육법 공양이 있겠습니다. 육법 공양은 영남불교대학 감로다래회 회원들께서 수고해 주시겠습니다. 향을 올립니다. 페탈의 향을 지극한 정성으로 예경하여 올립니다. 계향, 정향, 참다운 향기, 하늘까지 피어올라 삼천대천 세계까지 맑게 퍼져가옵소서. 시주의 경건한 정성, 향로에 실이어서 성스러운 이 향기로 세상을 밝히옵고 중생들의 악업이 소멸되어 페탈의 선정에 어서 올라지이다. 등을 올립니다. 반야의 등불 지극한 정성으로 예경하여 올립니다. 제가 이제 스스로 등이 되어 온 누리를 두루 밝게 비추고자 하오니 오늘 저희들이 올리는 이 등불이 중생들의 어두운 마음에 빛이 되어 악업을 멸하고 복덕이 무량하여 반야의 대지혜에 어서 올라지이다. 차를 올립니다. 지극한 정성으로 감로차를 올립니다.
시방 3세 모든 부처님과 청정한 진리를 퍼내시는 승가에 감로의 청정한 차를 공양하오니 이 공덕 무량하여 선정의 맑은 차에 지혜 광명 드리우사 일체 중생 성불하여지이다. 꽃을 올립니다. 만행의 지극한 정성으로 이 꽃을 예경하여 올립니다. 이 세상 만물 가운데서 가장 아름답고 향기로운 꽃처럼 우리는 각각 다른 성품과 다른 모습을 지니고 있으나 거룩하신 부처님의 일불 제자로서 만행의 선덕을 이루어 불국정토에 아름다운 꽃을 피워서 장엄하게 하여지이다. 과일을 올립니다. 보리의 과일을 지극한 정성으로 예경하여 올립니다. 어려운 고난 속에서도 탐스러운 열매를 맺은 뒤 앙상한 가지만 간직하는 한 그루의 과일나무처럼 위 없이 존귀하신 부처님이시여 저희가 지은 공덕 바라는 마음 없이 모든 이웃에게 회향하나이다. 이러한 인연으로 부처님께서 부족하신 부사의 한 법과 지혜로서 일체 중생 보리도를 이루게 하여지이다. 쌀을 올립니다. 지극한 정성으로 선열의 미를 예경하여 올립니다. 한 방울의 물에도 천지의 은혜가 스며 있고 한 톨의 곡식에도 일체 중생의 무한한 공덕이 담겨져 있습니다. 이제 부처님 전에 백미로서 공양 올리니 이 공덕 시방세계에 회향되어 선열의 큰 바다 이루어지이다. 네, 육법 공양을 마쳐주신 달해회 회원 여러분, 부처님 전에 3배의 예를 올리겠습니다. 오늘 육법 공양 영남불교대학 감로 달해회 회원 여러분들께 진심으로 감사드립니다. 네, 이어서 오늘 불기 2570년 부처님 오신 날 대전사 봉축 법요식 이 뜻깊은 행사를 함께하고 계신 내빈 소개가 있겠습니다. 소개해드릴 때마다 큰 박수 부탁드리겠습니다. 먼저 대전사 주지이신 법일 큰 스님 함께하고 계십니다. 박수 부탁드립니다. 부주지이신 기함 스님 함께하고 계십니다. 관음전 기도이신 법주 스님 함께 하십니다. 백년암 기도이신 경종 스님 함께 하고 계십니다. 명부전 기도이신 건우 스님 함께 하고 계십니다. 산신각 기도이신 영율 스님 함께 하십니다. 네, 그리고 제 옆에 계십니다. 환영의 박수 부탁드리겠습니다. 먼저 청송군수 권한대행이신 권영문 부군수님 함께 하십니다. 여러분 큰 박수 부탁드리겠습니다. 청송군의회 의장 심상휴 의장님을 대신하여 윤영경 부의장님 참석하셨습니다. 감사합니다. 안호경 주황산 국립공원 사무소장님 함께하고 계십니다. 감사합니다.
이정희 소방서장님도 함께하고 계십니다. 네, 감사합니다. 각 소책에 지금 세 편의 축전이 와 있는데요. 축전 모두 읽어드리도록 하겠습니다. 먼저 대한민국 대통령 이재명 대통령의 축전 읽어드리겠습니다. 불기 2570년 부처님 오신 날을 봉축합니다. 전국 각지의 사찰에서 수행과 정진 그리고 이웃에 대한 사랑을 실천하고 계시는 스님들과 불자 여러분께 축하의 인사를 전합니다. 한국 불교는 오랜 세월 우리 사회의 든든한 버팀목이었습니다. 자비와 나눔의 실천으로 소외된 이웃을 따뜻하게 보듬었고 사회의 갈등과 아픔을 치유하며 국민 통합에 크나큰 기여를 해왔습니다. 그 수많은 노력과 헌신에 깊이 감사드립니다. 우리 사회가 마주한 여러 도전을 극복하고 화합과 상생의 내일로 나아가기 위해서는 부처님의 지혜와 가르침이 절실합니다. 서로 존중하고 상생하는 사회를 위해 앞으로도 불교계가 큰 힘이 되어주실 것이라 믿습니다. 정부 또한 부처님의 가르침을 국정의 등불로 삼겠습니다. 나와 이웃이 결코 둘이 아니라는 자타불이의 마음으로 국민 모두가 평안하고 서로를 이해하는 따뜻한 공동체를 일구어 나가겠습니다. 다시 한번 뜻깊은 부처님 오신 날을 봉축하며 모든 사찰과 불자 여러분의 가정에 부처님의 자비와 광명이 늘 함께하기를 기원합니다. 고맙습니다. 불기 2570년 5월 24일 대한민국 대통령 이재명 대도. 네, 이번에는 경상북 도지사 권한대행이신 행정부지사 황명석 부지사께서 축전을 보내오셨습니다. 읽어드리겠습니다. 따스한 바람과 실록의 푸르름이 가득한 계절 불기 2570년 부처님 오신 날을 진심으로 축하드립니다. 부처님께서는 자비와 지혜로 중생을 고통 속에서 구하고자 하셨습니다. 모든 생명이 서로에게 의지하고 사는 만큼 존재들을 차별 없이 존중하고 사랑해야 한다고 하셨습니다. 하지만 최근 우리는 협력이 아닌 갈등, 평화가 아닌 분쟁으로 인해 수많은 고귀한 생명들이 위협받고 삶의 터전마저 폐허로 변하는 모습을 지켜보았습니다. 우리가 부처님을 닮아가기 위해서는 더 많은 이해와 나눔, 상생과 자비로 온 누리를 불국토로 이끌어야 합니다. 경상북도는 부처님의 뜻을 되새기며 서로를 존중하며 공존하는 공동체, 대한민국을 넘어 전 세계의 모범이 되는 따뜻하고 행복한 지역사회를 만들어 가겠습니다. 불기 2570년 부처님 오신 날 봉축표어 마음은 평안으로 세상은 화합으로처럼 부처님의 가피가 온 누리에 퍼지어 자비의 빛이 우리 모두를 밝히기를 소망합니다. 불기 2570년 부처님 오신 날 경상북도지사 권한대행 행정부지사 황명석 합장. 네, 이번에는 국회 부의장 그리고 국회 정각회 명예회장이신 주호영님의 축전을 읽어드리겠습니다. 삼보에 귀하옵고 불기 2570년 부처님 오신 날을 지극한 마음으로 봉축드립니다. 올해 봉축표어 마음은 평안으로 세상은 화합으로 뜻처럼 서로를 이해하고 배려하는 마음이 우리 사회를 더욱 따뜻하게 밝힐 수 있기를 희망합니다. 저를 비롯한 국회 불자들도 부처님의 가르침을 마음에 새기며 국민의 아픔과 어려움을 덜어드리는데 더욱 힘쓰겠습니다. 조석으로 국태민안을 위해 예불기도를 올리시는 스님의 크신 원력에 깊이 감사드리며 모든 불자 가정의 건강과 평안이 함께하시기를 기원드립니다. 성불하십시오. 국회 부의장, 국회 정각회 명예회장 주호영 합장. 네, 이렇게 축전을 보내주신 세 분 모두에게도 진심으로 감사드립니다. 그럼 계속해서 청송주황산 부주지 스님께서 봉축사를 해주시겠습니다. 부처님께서 오셔서 정말로 좋은 날 이렇게 봉축 벌시에
여러분들 모시게 돼서 정말 기쁜 마음입니다. 오늘 봉축사 우리 주님께서 하셔야 되는데 제가 대신 하겠습니다. 존경하는 불자 여러분, 그리고 이 자리에 함께 해주신 내외 기빈 여러분, 희망과 환희가 가득한 오늘 불기 2570년 부처님 오신 날을 맞아 온 우리의 부처님의 자비와 지혜의 광명이 충만하시기를 머리 숙여 기원합니다. 이 거룩한 날을 축하하기 위해 한자리에 모여주신 사부대중 여러분께 깊은 감사와 존경의 인사를 올립니다. 부처님께서는 2600년 전 어둠과 고통의 방황 속에 방황하던 중생들에게 스스로의 삶의 주인이자 존엄한 존재임을 일깨워 주시기 위해 이 땅에 오셨습니다. 천상천하 유아독전, 삼계 계고 아당 안지. 한 성분의 일성은 모든 생명이 그 자체로 고귀하며 고통받는 세상을 평안하게 하겠다는 자비의 선언입니다. 지금 우리가 살아가는 세상의 운명의 이기 속에서도 갈등과 대립, 그리고 마음의 병으로 신음하고 있습니다. 이러한 시기에 부처님의 가르침은 우리가 나아가야 할 유일한 등불입니다. 내 안에 탐욕과 성냄, 어리석음이라는 삼독을 내려놓는 강화착의 지혜가 필요합니다. 내가 먼저 마음의 평안을 얻을 때 비로소 내 곁에 이웃이 보이고 세상의 아픔을 보듬을 수 있습니다. 올해 봉축 표어인 마음은 평안으로 세상은 화합으로처럼 우리 각자가 마음속에 자비의 등불을 밝혀야 합니다. 나를 낮추고 남을 배려하며 서로의 다름을 인정하는 원흉 회통의 정신을 실천할 때 대립과 갈등은 사라지고 화합의 문이 열릴 것입니다. 오늘 우리가 정성으로 밝히는 연등은 단순히 어둠을 밝히는 불빛이 아닙니다. 우리 사회의 그늘진 곳, 소외된 곳, 고통받는 이웃들의 눈물을 닦아주는 자비의 실천이자 평화의 서원입니다. 우리가 서로의 아픔을 외면하지 않고 손을 맞잡을 때 우리가 서 있는 이 자리가 바로 부처님이 계시는 극락정토가 될 것입니다. 오늘 이 뜻깊은 봉축 법요식에 부처님이 자비로운 가르침을 마음에 새기고 일상 속에서 나눔과 상생을 다짐하는 소중한 계기가 되기를 바랍니다. 다시 한번 불기 2570년 부처님 오신 날을 찬탄하며 이 자리에 함께 하신 모든 분들의 가정에 부처님의 가피가 늘 함께 하시어 늘 건강하고 행복하시기를 간절히 축원합니다. 감사합니다. 대전사 부주지신 기함 스님의 봉축사 잘 들었습니다. 감사합니다. 네, 계속해서 축사 전해드리도록 하겠습니다. 청송군수 권한대행이신 권영문 부군수님의 축사가 있겠습니다. 예, 안녕하십니까. 청송군수 권한대행 부군수 권영문입니다. 존경하는 불자 여러분, 그리고 참석해 주신 모든 분들께 감사 인사드립니다. 오랜 시간 지역사회와 함께 수행과 나눔의 가치를 실천해온 대전사에서 불기 2570년 부처님 오신 날 봉축 법요식이 개최된 것을 진심으로 축하드립니다. 부처님께서는 이 세상에 오셔서 모든 존재는 서로 연결되어 있으며 자비와 지혜를 통해서 함께 살아가는 길을 가르쳐 주셨습니다. 상대를 이해하고 존중하며 어려운 이웃에게 손길을 내미는 삶의 가치는 시대가 달라져도 변하지 않는 소중한 가르침입니다. 부처님께서 이 세상에 오신 뜻을 되새기며 우리 마음속의 어둠을 걷어내고 자비와 지혜의 등불을 밝히는
소중한 하루가 되기를 바랍니다. 원래 봉축표어인 마음은 평안으로 세상은 화합으로는 개개인의 마음의 평화야말로 모든 화합의 출발점이라는 사실을 일깨워줄 뿐만 아니라 현대사회에 가장 필요한 불교적 가치와 실천적인 의미들을 담고 있어서 우리에게 큰 의미로 다가오는 것 같습니다. 오늘 봉축 행사를 통해서 많은 분들이 잠시 일상을 내려놓고 자신의 마음을 되돌아보며 서로를 향해서 이해와 존중의 마음을 새롭게 하는 시간이 되었으면 희망합니다. 아무쪼록 부처님의 빛이 지역사회와 국민 모두 가정에 평안과 행복을 가져다 주기를 기원드리면서 아울러서 대전사의 무궁한 발전을 진심으로 기원하면서 인사에 바람합니다. 감사합니다. 교수님 축사 감사드립니다. 네, 계속해서 윤영경 청송군의회 부회장님의 축사 이어지겠습니다. 다시 한번 큰 박수 부탁드리겠습니다. 오늘 대전사를 찾아주신 내외 기빈 여러분, 그리고 존경하는 불자 여러분, 반갑습니다. 저는 청송군의회 부의장 윤영경 인사드리겠습니다. 만물이 푸르름을 더해가는 이 아름다운 계절에 주황산의 전기가 서린 천년고찰 대전사에서 불기 2570년 부처님 오신 날 봉축 법요식을 거행하게 된 것을 진심으로 축하드립니다. 오늘 우리가 함께하는 이 자리는 자비와 지혜를 통해 상생의 소중함을 일깨워주신 부처님의 가르침을 되새기는 참으로 뜻깊은 자리입니다. 특히 올해 봉축표어인 마음의 평안으로 세상은 화합으로 라는 말씀처럼 이번 법요식이 우리 스스로의 마음을 평안하게 가꾸고 나아가 세상의 화합을 도모하는 귀한 계기가 되었으면 합니다. 이러한 뜻에서 대전사는 오랜 세월 지역민들의 마음을 품어온 수행과 화합의 도량으로서 늘 지역사회의 든든한 정신적 버팀목이 되어주고 있습니다. 특히 법일 스님께서 보여주시는 자비와 나눔의 실천은 많은 이들에게 큰 위로와 희망이 되고 있습니다. 여러분, 현재 우리 사회는 어느 때보다 서로에 대한 이해와 배려가 필요한 시기라고 생각합니다. 오늘 밝혀지는 봉축의 등불이 갈등과 아픔을 넘어 화합과 상생의 빛으로 이어지고 우리 모두의 마음속에 평안과 희망이 가득하기를 진심으로 소원합니다. 끝으로 오늘 뜻깊은 봉축 법요식을 정성껏 준비해 주신 모든 분들께 감사드리며 부처님의 자비 광명이 여러분의 가정과 삶 속에 늘 함께 하시기를 기원드리겠습니다. 감사합니다. 감사합니다. 네, 이번에는 안호경 주황산 국립공원 사무소 소장님의 축사 이어지겠습니다. 안녕하십니까. 천년고찰 대전사를 품고 있는 영남 제1의 명산 주황산의 보존과 관리를 총괄하고 있는 주황산 국립공원 소장 안호경입니다. 이렇게 인사를 드리게 돼서 정말 반갑습니다. 인생의 매 순간 흔들 수밖에 없는 우리네 삶에 대하여 지혜와 밝은 지혜와 너른 자비를 베풀고자 이 땅에 오신 불기 2570년 부처님 오신 날을 맞이하여 그 어느 날보다 주황산의 기암이 그 웅장함을 맘껏 뽐내고 있는 듯합니다. 저희 주황산 기암 보이시죠? 금년 초 부산 금정산이 24번째 국립공원으로 지정되었는데 그중 12번째인 우리 주황산 국립공원은 1976년 지정되어 올해로 꼭 50살이 되었습니다. 봄, 여름, 가을, 그리고 겨울 사시사철 형형색색의 빛깔로 변화하며 자연의 경이로움을 선사하는 주황산은 무분별한 개발로 갈 곳을 잃은 야생 동식물의 보금자리이자
숨가쁜 일상에 지친 우리 국민들의 안식처로서 그 역할을 다하고 있습니다. 세찬 역사의 흐름 속에서 주황산과 동고동락하며 부처님의 뜻으로 자연을 지키고자 한 대전사의 큰 스님들, 헌신적인 노력이 없었다면 오늘날의 주황산은 불가능했을 것입니다. 이 자리를 빌어 오랜 세월 대전사와 주황산을 지켜오신 스님들, 그리고 지금도 각별한 애정으로 주황산과 동행해 주시는 법일 큰 스님 및 여러 스님분들께 깊은 감사의 말씀을 전합니다. 작년 봄 온천지를 뒤엎듯 했던 화마가 대전사 바로 앞까지 덮쳐왔던 순간을 생각하면 지금도 눈앞이 아찔해집니다. 대전사를 지켜주신 부처님의 뜻으로 오늘의 이 소중한 자리가 열릴 수 있음에 감사드리며 주황산과 대전사가 앞으로의 천년도 함께 번영할 수 있기를 믿어 의심치 않습니다. 주황산 국립공원 사무소도 주황산을 지키는 최일선에서 부족함 없이 혼신의 노력을 다하겠습니다. 다시 한번 불기 2570년 부처님 오신 날을 봉축드리며 여기 계신 모든 분들의 앞날에 부처님의 자비광명이 함께 하시길 기원드립니다. 감사합니다. 네, 오늘 봉축 법요식에 오셔서 뜻깊은 축하의 말씀해 주신 세 분 모두에게 다시 한번 감사드리겠습니다. 네, 이번에는 발언문 낭독이 있겠습니다. 봉축 발언문 낭독은 지연아 불자님께서 해주시겠습니다. 모두 자리에서 일어나 주시기 바랍니다. 우리 사부 대중은 불기 2570년 부처님 오신 날을 맞이하여 감사와 환희의 마음으로 이곳에 모였습니다. 보자 오신 부처님께 봉축의 등불을 밝히며 간절히 발언하오니 찬란한 광명의 길을 열어주시옵소서. 전쟁과 분쟁, 갈등과 대립이 끊이지 않고 탐욕과 이기심 속에 많은 생명이 부처님의 자비로 참된 평안이 자리하기에 하옵소서. 또한 이해와 존중으로 마주하게 하시며 모든 선택의 순간마다 다른 마음의 길로 나아가게 하옵소서. 복덕과 지혜를 갖추신 부처님, 저희는 오늘 밝힌 이 등불 앞에서 모든 업장을 참회하고 이웃과 사회를 위한 보살행을 실천하며 참된 불자로 정진하겠습니다. 또한 마음에는 평안을, 세상에는 화합을 이루어 아름다운 정토 세상이 성취되길 발언하며 불교 중흥에 앞장서겠습니다. 지극한 마음으로 이 모든 공덕을 온 누리에 회양하오니 모든 중생이 고통에서 벗어나 참된 행복과 깨달음에 이르게 하옵소서. 불기 2570년 부처님 오신 날 사부대중 일동 올리겠습니다. 모두 자리에 앉아주시기 바랍니다. 그리고 대중스님, 신도님 순서로 하도록 하겠습니다. 윤영경 청송군의회 부의장님, 안호경 주황산 국립공원 사무소장님,
이정희 소방서장님 차례로 관불의식을 진행해 주시기 바랍니다. 식사 맛있게 하시면 되겠고요. 그리고 외부 관계자 및 신도분들은 지금 관불의식이 진행이 되고 있는데요. 관불의식 하고 있는 중에 티켓을 나눠드리고 있습니다. 추육 법요식 모든 행사를 저는 마치도록 하겠습니다. 오늘 함께하고 계신 사부대중 여러분 모두 성불하십시오. 앉아서 가시죠.